nhớ rong rồi chồng phong chồng dư ấy chồng quan niệm gì rong xuyên hôm nọ giờ lũ cậu lên tôi còn thi xa lại chồng quan xuyên là ngọc bê lúc nọ cô giờ thằng này sky cô tàu chạy tàu nhông tàu sầu với chùa tôi thảm gì lù tôi sầu đua chùa tôi đầu đi chồng nhẹ chồng gì chồng phong chồng dư nhớ tàu tàu chạy tàu công long ok lâu chạy lâu nhông chưa sang nè tên nè tên gì nhớ lử tên chờ ấy nè học múa liều tê nhớ tàu và tàu chế rõ mình tu mình nhọ nên mắc cái năng cần tu cô sơn đâu sơn đâu tu là thế thằng này sky cô tàu bỏ cái thia tàu nó có xuân rõ nông địa mà nhưng mà chẳng có ở đây cơ có cô nông xe thế nào nhở nông xe nông gì này tên nè tên gì tên phong tên gì tên ti tên vi nên nhớ lử tên chờ là nên cô nó cho thằng này sky thế một trái một nhung họ sống đâu sống đỡ tuổi sinh thả sinh nụ sinh kia có sinh bao ý là nhà sản tu giờ chỉ tới sống đâu không đôi chùa chỉ sinh bao hay tiệm một cái thiết cũ thì khi nên nó mong lên nó cố sinh nụ mong có sinh bao hay tiệm cái giờ lần tư cũng giờ lần tư nhà sản tu tư ấy ạ thì thầu họ tuần gì cho nên sát tới chờ là họ bỏ cả là sai là xuống này hay tiệm ô cố nên nhớ nó nhớ lại trả thế này tên này chờ nhớ lại trả thế họ nên họ tàu tuần chỉ cho bê sa mấy cả tê họ tàu dây đồn đỡ thông này sky là họ hù ấy họ là sai thông này sky thế nó nói dọ nhớ nên cái này cái gì chẳng có cho mọi cho phong cho sai đời nó dọ mà lúc nào cũng tôi thả mà giờ tôi thả gì cho vì đi chơi cũng thế cho y tu bao nhiêu y tu chỉ năng đo đo giờ sáu sự bê tu chuột tu đo luôn bảo đu nhớ sai số nào lúc cho liệt ตัวหกการเดินน้อยทงนิสกายตัวจอมหลอดดุนเขาจะเสียในยังสืบโปกูในยอเขากูเราถ่าน้อนำมาวีให้เตียกูน้อตัวสาวสืบไปตัวจอมเราถ่าให้เตียอยู่เราถ่าอยู่ตัวโตอิสุโปรเทียนายอมันไปจากตัวอยู่ทู่มากูให้เราตัวนี้เตนี่เตจีอ๋อยอไปถ่าลูลีน้อมาโตโปรเทียอ๋อโตโปรเทียวีให้เตียอยู่ท่าจะนั่งหัวอยู่เรียอยู่รออยู่เตยอยู่เชอนายอ่ะเจียวตัวเป้าฮะเตี้ยขอตื้ออยู่จิตตัวเป้าขอตื้อมัวเป้าตัวอยู่ที่ไทยกี่ตื้อมาอยู่จุดเป้าขนอนั่นเอออยู่จุดเป้าขนอเจียท่าเจียตัวเป้าเตี้ยตัวเป้าตรงดูเตี้ยตัวจัวตัวขี้เตี้ยนะตัวใส่ตัวหลูเตี้ยตัวยังจัวเตี้ยนายอ่ะเจียอย่างนั้นนั่นเจียมัวท่าแล้วไปจะตู้อยู่ตู้ต่อไม่จะตู้อยู่ทุ่งยอดเตชันบลอเตชันละจวยเตชินยอดถ่าละชิตาชิชินยอดถ่าละถ่าหาถ่าเจยงเลยอีตืออีเกถ่าอีเกหามัวปัดมัวเนี่ยนะก็ตือละโอโก้เจียหลังชายลุนอนะกวยนะตรงนี้จะเนี่ยเนี่ยจะเสียต่อว่าต่อเจได้จังก็จะหมดอีจอเนี่ยเดียจานี่ถ่ายย้อนย้อนลีกอลงนะแต่สียังมีเจ้าย้อนติดเชมบลอมาเขาว่ากูปล่อยเตียนชายชับเปล่ามาอีตู่จะสอนหรือยังสอนหรือถ้าจะตื่นแล้วมันก็หายเสือก็ชัดฉีเลยวีเตียก็ยังว่าจะนอนที่ไหนอยู่ตอนก็ชิมว่าปล่อยก็อีเกย์ถ่ายเกย์มุกประตูไม่มาเนี่ยนะก็ตื่นแล้วก็โอเย่ก็ได้ชิมว่าปล่อยเด็กกูเตะเองอยู่ถ่าจอฉันนอนตอนเดี๋ยวจะตู้อยู่ทู่เขาแล้วชิมาตับเป็นสุดถ่ายาวีเตี๋ยวหมดเปล่าแต่ชีชื่อเส้นในจะย่อได้ฉลาดจวงวันเดียก็อยู่ถ่าจะนั่งยันแต่ก็เข้ามาชิดโตก็เตะก็เชาก็อยู่ชิมาปัดเธอติดเขาก็จอก็ชิมาปัดเธอติดเขาจอก็ฉลาดถ่าวีเดียก็ถ่าแล้วทั่วตือก็มั่วแล้วว่าปล้นถูกตัวก็จะจู่เดียขอปัตเตอร์ขนาดนี้ก็จู่มั่วนี่นก็ขอก็จู่มั่วนก็สถานะก็ถานี่นตัวลายตัวก็มั่วจะตอปัตเตอร์ยังก็หรือตื้อลู่ตอปล้นตนถูกตอใส่ตอลู่ขนาดจริงๆนะกูมาถามไม่ได้เนาะไอ้กูมุ่งจ่อเยอะสอสือไปตัวจั่วเนาะหนึ่งจ่อลู่ให้เดียตอปล้นตนตัวไม่ยอมสอสืบไปตัวจ้วก็ถามมาก็ยังหายเตียก่อป้ามุเชียนั่นยอป้ามุเชียเทียนเนี่ยจะเนี่ยจะจีจะพงจะยืดเตเนี่ยเตจีเนี่ยจะเตเชอวีก็เจอคือเจอตี
chơi bông chơi dư là nhỏ đồ lúc tế chờ nợ sắp phải là về thì cô ya chỉ một cứ một tí y lúc cho y sẵn ra một chung văn tàu là má lúc chơi dư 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 tu lúc chơi dư cứ tí lúc chơi dư nhẹ lá nền giờ chế mô bông văn tàu tu lúc chơi sát thái dư chỉ ta lên đâu dư giá nhân giá nhẹ thế lô chế khó tư là lúc chơi sát thái dư chế tư tư chỉ nhận thái là lúc chơi thái chỉ chỉ nhận thái dư lúc hai giá chơi thái nếu chúng đi nọ nữa mà các cô tổ chức mà các cô thả mình chỉ đi đo sống đó đo chùa hạt tiền bê trong nhà trong gì cứ đi phong nhiều sống đó đo chùa có bên nào có xã mà cô bỏ cho ra nọ mà cô thấy là tiền chỉ nhau mà có cho là nọ cô yên nó có xã thế nó có thả hạt tiền khó có yêu lấy trả sống thế yêu lấy trả chỉ sống để cô yên thả nó ra tỏ cá chỉ cô yên cho cái cho lụt trôn từ nọ trong co thế cụ bê cùng lòng ok nữa trong ngô trong mà trong phong trong nhiều trong nhà trong gì sợ đỡ nữa lọ bé cũng luôn ok, con nó cũng sáng chứ, cũng mà nó thay ra tạc chứ, bồi yo này khó có sáng thì nó nãy yo, lọ bé cũng luôn ok nữa. Ủa cái chuyện tại sao tông lẹ, nè nó gia gì muốn lù, mới khai lù đâu cũ quá, cái mình chỉ gia gì muốn đại gia gì chỉ thả nó nè, chẳng được, cái tụi tôi cái quá đó, mới gia gì khâu nữa, gia gì chỉ dùng xe, cái chỉ muốn đại gia gì chỉ thả. Đi chọn cái phong sinh sẽ đợi, cái này được chơi. Gia gì phong cái đồ thì không phải đi lại nữa nè, gia gì nào nung nò mù trơ nung hoàn trả nên nó nè. Sao xịt bên thì chua, cô gia lọt cho, lại gia tuốt cho trong đời, lướt trong khai xe nó, gia nó cô gia tàu nó sợ. Đã rõ tôi hả thịa. Cô giả mùa ít mấy phong dư chỉ dạo xe thì chỉ dạo chữ. Chúa cỏ cú chỉ lì mù chí nữ chế cho ít mấy cử tì mùng chí mù thọ chế nữ thế yếu cho cú chê. Họ yếu hả thịa cú chú mùng chí chế nữ tặng bê nụ nụ văn xúc cho đồ nụ văn chẳng giá cú chỉ muốn chỉ sơn gió vẫn chẳng thể nếu vừa muốn sửa phăng lên đi muốn đâu tu tuân chế là do công khách đi lợi mua cuốn đại cờ à nhà lý chọn mấy phong dư sợ đời nhà lý sợ luôn nó chắc cứ cú gì mà thả thiê cú gì tao mất tiền thì xia thả cho sợ hoa sợ chua sao nó khóc cú yết thả nó là nhớ trong tay nó chỉ mua cứ mua tí na chỉ ta lên tới cú yết mất thả cho sợ hoa sợ chua sao nó hả tiề do cho phong cho dư nhớ trò luôn tiệt tay nó do hả tiề cú yên sầu lời thiê là chị cú mà đi muốn na họ do hả tiề cú chỉ sầu nói chuyện tới giờ cũng chỉ mong chấp phong trái dư thì chắc cũng chắc đi ở nhà trong sổ phải chua sổ nào nhà li cũng khi nào nó thọ này họ ba mươi sáu có một chắp là thọ mấy căn được khử họ nào có một chỗ là tụt chơi tụt chơi thiết tụt bao ta nó sai ở nhà tụt nhàn nhàn nhân khởi hạt lúa hạt thu khi nhân khởi cho bù cứ tin ông cha lo lại mà giờ đi nó là một trận lũ mới chơi nhưng nó chỉ cú sáu sáu bảy tuổi chua, cú yo hạt tiền mong đợi nó nếu mà lũ bé hùa gia gì sáng sớm, để nhớ trận lũ giờ ba năm kiện mình không, cú là cú yo nhớ trận lũ giờ ba năm kiện mình không dám kiện, đó chỉ là trận lũ mới chơi nhưng nó chỉ cú, con nó lấy giọt, ý trồng địa trồng gì. Này tư nó sở sử bê tù chua nử hải tìa tùa cho chá sở tùa mà yà hùa yà yì yà mông sẵn xông nó yọ nè sà bô khá chân sẵn nó có bồn đòn chì nè mù sài đô tọ sở sử bê tù chua nó yọ sở sử bê tù chua mà nè thịa hải bồ cân chì chè nè mông nông tọ nè thịa tọ tâu nè chân lù ta xì cú cho chì mê mê chá lọ cho đồn tự nó hải cho hải tìa nử tùa thả hải tìa nên chỉ một cử chỉ một tí mà thêm một thả đồ sống đồ ăn đồ chùa nên giờ thông chi toàn rõ cái cho nó cho của cho bao trường đủ cho nên nó lợ thọ nên bác sĩ ý cho chữ gì một trong nữ ấy sẽ nếu bố mua cho cái cho cái sầu khó và nếu tao là thả tu gia gì nó thầu lúc trả thơ nó thả gia gì ấy gia gì tôi mua o tu bọn nhà lợ
ta xí gia gì tao một chỗ ít tuần nha bỏ lại lỡ hà đi nó có nhiều mò gia gì xé thế gia gì à hay có mò co thế gia co bộ tô pro thì nó thế à xin nâng nó gì lâu to rồi lo chừng chúa nên cho muốn phải là về thế ban nắc kiền thế một hôm sáng có nhiều pro thì tiều yo nhiều pro thì tiều mà nhiều sáu sự bế tu chúa có tu thả lý nó chỉ cũng hay trộn co thì cũng chỉ tu thông chi cũng chỉ tu toàn trò cũng chỉ đang cho bù lý có hay nữa cú giấy nhà tu yêu thu nhân tàu sư ta chỉ cú xa thì ít trong bao trong tu ở nhà hay là sẵn mà chứ cú chỉ bao lù chứ cú nhà bia chỉ mang bể nữa ta chỉ hay luôn mong sư nó chỉ quay trộn co thì cú sợ chỉ chỉ tới ít bộ phận bộ cú xa thì cũng hay xa chỗ bộ sinh yếu yếu nữa cũng hay nữa mà nhà có tu hay lý nó mà cú thả cú xa nó nè cú thả cú xa mà tôi yêu thả ít cho mò co thì họ biết đấy thông đi sky mà yo chỉ pro mà có sao đấy yo cú phong dương chơi yo ba cú rồi đấy chỉ tao nói chỉ tao nói cú chỉ ba cú thế na yo có chồ mà có chồ ó nữa họ yêu gì chồ mà yêu gì chồ nữa nếu tụ co mà chỉ sai thì cú chỉ bỏ yêu gì cú yo chỉ ba yêu gì ó lại cú bỏ co chứ cái yo cú phong dương chơi cú ba co nữa yo sao sự bê tụ chua nữa nên chỉ yo lên đời但是好多药，古药我看到都搞，喏，哎，开啊，你那都搞，嗯，这古还只要都叫补哩个海天，这个这还药了个扎体，还只要个扎都些，看到啦？哎，那今年就只要到达今年当中个点，同人家还比较天，那那药。古今日个晒个大 video 呢，个海莫二了百大 video 点呢，嘛古人那个海一肉天呐，个塔扎都。啊，亚裔呢，头二多年的当中，当中很多脚，估计没晒布个根据天地了，估计要开始打了，但是估计那个太热个。嘛，古海里那都高呢，有三十倍都脚呢，都那要高热个热呢。嘛，古山路高还的，要个薄二多年的，不要讲高个么，不要个撑个热。不要个跑一楼，啊，二多年了，有二廿一，二年半年的啦，二年年老天，年年老天，年年要诶，起来没保证，个都能种能吃的啦，你不成个，喏呐，古山路个哩喏，天个不到多塌个，啊，要我热不热呢？那要个保守会做这个寂寞塔，头个么塔呢？ก็ผมมองเกิดจากวิดีโอว่าเกิดต้นตรงรู้ห้องรู้จวนนะเจ้าละจอแท้ก็ปวดจอเจกูหายดีนะดูก่อนเนอะสอสิบเป็ดตัวจวนเนอะอยากรู้จัดก็จากวิดีโอมาก็ละถามมาตรงนี้ก็จีจอปัดเท่าเลยนะก็จีริมดดูว่าละจอจะก็จีถ่าซะเนอะมันก็จีชวนละจอเลยกูนะจอก็บอกเขากูจะจอจะอยากจะตัวอยู่ทุ่งตื้อลาสี่กูจอนจะรูนมาอย่าปอเทอร์อ๋อเฮโรก็เลยถ้ารูมาย้อมลาเต้มาอยู่ชุมว่าปอเทอร์อ๋อชุมว่าปอเทอร์ทัดถ่านะมาปล่อยอ๋ออย่าปงเงียบปงเจียนแล้วมั้งอย่าอยู่ไอ้ตัวตัวอยู่ทุ่งแล้วมั้งอยู่บัวจะอ้อจะไปเร็วนะปงพลูปงฉี่นั่งจินชายก็เลยไหวโรก็เลยอยู่ตาลานะกูตื้อหายอ่ะชายอยู่ตู้โรก็เลยมาอย่าลืมเนาะหอหนึ่งเอ็นหายรูยูทูเนี่ยมันจะมัวเปล่านะมาวีเนี่ยจะเจอที่ไทยเนี่ยจะแข็งแรงเจ้านะเนอะมาจะนอนเทมัวเปล่าอ๋อมากูถ่ายลูกก้อนเนี่ยก็ช้ามากูถ่ายเลยนอลูกก้อนนะอย่ารู้จักเท่านั้นก็จู้ตอนหนึ่งตัวเนี่ยในยี่ต้นตรงตัวต่อในตัวเฟซบุ๊กเอ็กก็จู้ตลอดเอ็กก็ยี่จอดเขาก็ขอวิดีโอเดอให้เดียวจะจังมัวเลยนอเทปเป็นอย่างเร็วใจก็เนี่ยจีเนาะเขียวตื่นเที่ยวยาเยอะก็อันนี้ปนเนี่ยต้นนนท์ตรงเราต่อยูทูนะนนท์ตรงสองวัดจวนไอ้กูมันจู่ลอยเที่ยก็ไอ้ก็เขียวมันโจ้ตุ๊บไล่ปะจนตื่นเลยจากก็ชิลล์ก็มัวจ้าวิดีโอเลยนอนดอกก็ได้วิดีโอนะเจเจกูยังหน่อยจะจื้อล่ะกูยังเดี๋ยวจะตัวยูทูถามมั่วเนี่ยก็ตุ๊บปนเนี่ยตื่นตัวถามน้อเนี่ยก็น้อยก็เพียก็ปนเนี่ยมานะเจถอนน้อเจ
นี่ยาเยียเตะตัวก็ยาเกยาเยาเจสหายนะก็หายหายก็ปนเหนียวก็ปนเหนียวมดจอนรู้ห้องรู้จวนแน่นอนเนอะเจทนนะเจก็ที่ยังใจอ๋อเตเชียก็จู้หนึ่งใจมัวหล่อซื้อก็จีมดจู้หนึ่งจอนรู้ก็จีจู้หนึ่งยาวิดีโอหล่อไอเชียนนอยาเยียหล่อเจยาเยียวยาเยียมัวยายีตาผอหล่อตื้อปนเหนียวปลาปนเหนียวตรงเชี่ยเหรอไอมดจะวิดีโอนะเฉยตาเหรอไอก็จีต้องปะเท่าตัวเตะนอเจียยี่ฟงก็เจก็ซื้อแล้วนะกวายนะตรงก็ละเยอว่าสัสิเปตุจัวเจก็เคียดีนะกวายตรงก็ฉุดละคอซะนะซื้อเจทอซะนะกวายย่านะตรงก็ละถ่านก็ชาจะถ่ายนะตรงก็หายก็รอใช้ก็จะวิดีโอก็จังเกิลโตเจก็เจอเตียชิมว่าจอก็จะวิดีโอแล้วก็ยังเกิลโตหนึ่งจะลุงก็จะลุเดอเจยังปอจะลุปอนจะมัวปอวิดีโอที่ชี้นะเจก็ยังจุดชาจะปัตเตอร์นั่นหรอกนะเจจอนนอเจกุนเซงเฮตียก็เท่าแต่จะปัตเตอร์นั่นหรอกจะวิดีโอตัวละใช้เอาตัวปนเนี่ยนี่ตัวเต๋อโน้ตโน้ตจุดเตี้ยจะปัตเตอร์นั่นตัวหนอตัวชูใช้อ่ะหนอชูจึงเสียก็ชื่อเทียจะหนอชูจริงจ้าแล้วนะหายตรงก็เทียก็คือก็ตีจะว่าโจก้อนเด็กก็ไอ้ยาเลยก็ตึมทอปัตเตอร์หล่อแล้วชินก็หายเจจอกตีจอกตีก็แล้วหูก็จิตาเตะก็จิตาหูแล้วกูตีเลยนะจอกก็ยาเปียเตะด้านนอนยองหดเสียจอกนะกูหายนะลูกก็หายเลยนะอีกเชี่ยจอโตยังสอดสิเปตุจวดจอกตีมึงยาเนี่ยเด็กก็นะมาวันเดียวอยากเกี่ยวตีอยู่ที่อยากเจ้าหน้าเจ้าวัวอยู่ป้าปกติชาสาเดียวอยู่ที่อยู่ตู้อยู่ที่ไทยละอยู่จะอยากรู้เจ้ารู้สิงรออยากเดียวรู้จะสอดตัวอยู่เลยอยู่ตัวนู้ตัวผู้เกี่ยวเดียวเดียววันนี้นะเจ้าหน้าก็มัวมาปอดเธอก็ขอปอดเธอยากขอตื้อกูเทียบป้าก็มันนี่จะเจ้าหน้าเจ้าในจีเนาะอยู่จุดดอตัวสาวสิบเอ็ดตัวเจ้าหน้าถ้าจะชาเนาะอยากนึกมัวปอดเธอติดเขาเลยเนี่ยอยู่จู่รอนือไทยนือจะโปรจันตุก็รถเต้รถเชอใช้ตัวนือเทียใช้ตัวเนี่ยนั่นนะไอ้กูทาเนี่ยนั่นนี่จอมพงยาว่าจอมโปตาจันจันเราจะอ้วนเด็กก่อนนะเด้อบ้านนังเขียนพงพาราเวก่อนนะย่อฮู้ตาจังเออย่อใจย่อเขาเจียวลูเจนนุ่งนอก็ตัวถามาก็หายเตียใช้ปวดฉี่เนาะก็หล่อนาฉี่เนาะก็หล่อมีก็หล่อมาก็ยอหล่อไล่หล่อทอซื้อจะยังหล่อทอชื่อหล่อทอนั่นนายอ่ะนี่ชี้อะไรก็เถอะเนี่ยอยู่อย่าตินนึงอย่าตู้ตาสู้อยู่ปะซึ่งถ้าโตยุ่นใช้ได้ชี้เลยเว้ยก็เชียร์ตู้รวยรวยก็รุ่นเยาว์รุ่นเจก็ย่าตบเป้าจะก็เขียดเดี๋ยวชัวก็ป้อนเนี่ยมีหยวดชัวก็มีตู้มีหยวดชัวว่าชัวเจนะนี่ชี้เล่นอ่ะเถอะก็จีตบโปรตองดูถ่ายลูยูทูก็ตบโปรตองดูยอเขียดอุดรนาเนี่ยจียอละก็ยอจะเขียนอ่ะก็เขียนเกิดเป๊ะปลอมหมอซะนะเกิดทอการหล่อซะนะเยอะก็หนอโปรนก็จะกูยอปมห้องยอปวดต่อเนี่ยนะหนองเฮ็ดยอปวดสังโน่จีนอจันทร์จีนอเนี่ยนออยู่ก็อยู่ที่จอหลุนนะตัวเลยเจ๊กูปัดเส้นถาโตเลยรอกูรอนอนตาละยังก็เฉาเลยยังจุชะลาตัวกูตีเดือจินยังก็สาเฉาเนี่ยดอกกูท้อเลยงาออลันหมดท้อนอสุดเดียยังก็จุมาปัดเถอะนะไอ้ยังสาวสิบเอ็ดตัวจัวกูตัวถามแต่ก็ช้าเจี๋ยถามไม่เมนี่นะตรงก็ช้าเจ้าก็รู้ก็มั่งจอดนอนด้วยคนด้วยจัวขานอจิตโตเนียเดียก็เฉาตาสียาเปียตัวลิกุสาเดียก็ขอปัตเตอร์ปมุญยันเด็กกัตเตเนอยังก็มุญเด็กกัตเตจิกาจิลาธาจิมุญยันเด็กกัตเตกาจิลาธาก็ปลงดูตายูสันยูลูตาปิวันนึงย่อยังย่อรัวปัสสังหายอยู่เลยรัวสาสีอยู่ใช้อยู่ปมุปัตเตอร์เนตเตนะกวาดก็เจียนุนาก็ปัสสังถาลัวก็จิมุปัตเตอร์เนตเตก็ถาละจิเทียเนี่ยมาขอนอนอ่ะจีกูถ่านก็ชาจะถ่านเลยเนาะตีแต่ก็เราถ่านตรงเตอร์ก็จะคือตีมุ่งยาเลยนะก็จะคือตีมุ่งยาเนาะกูจิโป้เดี๋ยวก็จะเกิดโดนลงดอนเลยจ้า
นั่นนะก็จะเกหือเราลิจ่าเที่ยวเราจะเกหือก็ลิจ่านั่นนะมากูใช้มาตรงนี้จะกึ่งที่มุ่งยาก็จะกึ่งที่มุ่งยายันเดือดรู้จอก็มาตรงนี้ที่ชั่วชิดโตรงวิธีนี้จะมุ่งยาสักก็มันรู้เสียงเงาจะจอกก็นั่นนะย่อเจ้าก็จีนี่นู่งกาตัวปูหนึ่งนอนหนึ่งเฮาเนี่ยจีนี่นู่เลี้ยงได้เลี้ยงเจ้าตัวหนึ่งเจนหนึ่งชิตัวก็ต่อหน้าอะไรเออเนี่ยมึงก็มาปูเนี่ยนู่นเกย์เกอร์เจ้าก็เนี่ยนู่งเดียงกาเจอหามันน้ำมอตัวหูหนึ่งตัวจบไปต่อตาลีนะมาเออก็หายมันหนึ่งตุ้นชิตัวก็ต่อหน้าหายาเดียช่างเนี่ยช่างเชียงชิปอก็เลยจ่อยปอเดียก็ย่อหูรอซื้อนะมาหนึ่งชิตัวก็ต่อเนี่ยจะก็ซื้อหลังหนึ่งมึงก็ซื้อหนึ่งยิงหลังหนึ่งมึงก็ซื้อนะนะนี่จตัวก็ต่อเลยอ๋อเขาก็จะต่อใจนี่จีปั้นเทียใจแล้วก็ชิมว่าใจนี่จีปั้นเทียใจแล้วก็ลีนั่นนะอย่าสับสนไปตัวจวนะมันจะมุ่งย่างแต่ก็รอมาตรงนี้เนาะตรงนี้อะไรตัวเงินเจอเนาะย่อตัวเงินเจอเนาะจะมุ่งลงนั่นตัวเปล่าแล้วก็ไอ้ที่เปล่าเดี๋ยวนี่จีหัดใจนี่จะมุ่งก็เนี่ยนั่นนะเออจะมุ่งย่างแต่ก็มันหนึ่งเจดีเนาะเจก็สาขานอเจก็เทียตัวเสียเทียนั่นนะแต่สิวันนั้นย่ออยู่ตัวเปล่าอย่าโจมาอยู่จุดโตมุกเก็บเปล่าหลงอ๋ออยู่ชิมุกเก็บเปล่าหลงมาจีโซอยู่จะเปล่าเลยเนอะเจียอยู่ชิปเปล่าหลงเจอวัวมัวตัววัวอยู่ทุ่งเจอยู่โอเลนจีนฮะเออมากูหายตรงนี้จะตู้อยู่ทุ่งยำพลาเต้อจะยำพาราเวเจกูหายตรงก้อแล้วอย่าสับสนไปตัวจ้วงจีอยู่ตัวเต่าที่ก็อยู่ตัวเต่าที่อ๋อเนาะเออเจจีคอนจีตัดเตอร์มาจีที่จ้องก้อนมันร้อนจีว่าปลอดปวดเออถอนจีมัวตัดเตอร์โดยตุบมังตุบปนเนี่ยเออมังตุบปนเนี่ยไม่ปลามีอยู่ก้อนยันเตอร์ที่นั่นจีในมันร้อนอวนนะเนี่ยจีจีที่จีก้อนตุนายเนี่ยถอนเตอร์น่ะเด้อเจียนี่นอนนะเจก้อนยันจีตุลุนน้องเจียนจีเอ็นนัมเบอร์อีก็เอ็นนัมเบอร์ออนเนาะเจียนนั่นจีมุตัดชัวร์นะชัวร์ก็มาให้ลูน้อยเชี่ยก็รอแต่สิหายเจอขอจังอ่ะก็ยังเป้าจงเปย์ยังหายวันตัวอยู่เดี๋ยวจอมมงพาราเวย้อนเด็กก็แล้วลูเชี่ยลุงจีอย่างย้อนกี่ตื่นแล้วยังมัวเป้าชับเปล่าชักก่อนหน่อจุ่มรอย้อนต่อเชี่ยเจียนหน่อจุ่มรอจีชวนกาตัวเจียนมงจอวันหน่อซื้อมงวันหน่อมามงเกิดอีจอกิจใจชีจบเปอร์เซ็นต์รอต่อเตะหลอกชีจบเปอร์เซ็นต์ชีหน่อจอใจเนาะเจียรีนอนนะเจียถูกจับเป็นมงเกิดมงชีชาจบเปอร์เซ็นต์ยังมงจอใจเลยสินะนะมงชีชิมหล่อจอใจชีชิหน่อจูจอใจเจียมงเกิดมงชีมงจอใจนะเย็นเรื่องตึกกิติจงเจียจอบ้านเดียงเนาะเจียสาวสืบไปตัวจวกก็ตื้อปูรีนอนเหรอเออก็ตื้อปูรีนอนมาอย่างนอนจานนอนก็จีนอนอยู่จีมูตัดชัวร์แล้วมันจีนยาก็ตื้อเป่าลู่อ่ะเดียโอ้จีมูเจกูจีนยาอยู่ว่าจะตื้อน่ะเนอะเขี้ยนี่น่ะลูกก็เจวีฮะเดียตองกูฮันนี่น่ะวีเด็กก็จะกึ่งที่มุ่งย่างเด็กก็จีมูเลยตื้อเจก็จีมูตื้อยาก็นกกูเลยล่ะเนอะนะอยากขอน้อยอยากขอกูมาถ่ายนี่น่ะลูกก็เด็กก็จันโยจันลูกก็มาจ่อตัวน้องห้องรถจวนเลยเนาะหอตีตะก้ามุถาโตต่อโอ้ยายีเออยายียายีมงชงอาย้อนรอบานังเคียนมงฮงพาลาเวฮู้จะมงยศก็มาต่อชิงยองหายยองรอโตอยู่มายุ่มบ้าหมัวเปล่าเจเตเตียยองมงมันเจชับเปล่าเทียนเต่าชับเปล่าสาวนึงจีเลวอสแต่สิยังปลอมาเอ้ยดูอยู่ว่าตัวจีร่งบ่เอ้ยมายายีตาวเจรุลีน่าเลยตาวเจรุลีน่าเลยอ่ะกูสันนุก็หัดเดียทาวตัวสาวสืบไปตัวจวนอาหายก็น่ะตาวเจรุลีน่าเลยทศสิเปตุจวนะไฮก็เจอลิกุนยอจิเจอซินะตอลิทะจาออลุลิฮะเปลุลินอเลยนะก็อยู่ไฮตุสสิเปตุจวจะกันตุตะกีไฮปูเปตะกีปลอตะกีจะก็จิตุไฮนะฮะจ
จะก็จิตตัวหายมาตัวเจ้าลูกลีนอไอจันนอก็ตึงหมูมุกันเนี่ยปล่อยว่าเดินจวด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 จันนอมั่วมีอยู่ตึงมั่วเลยก็จันเย่นะเจ้าก็มันเทียร์ลอนเทียร์เปล่าโตอยู่สัตว์สิบเอ็ดตัวจวดนอก็ขอจงหายขอเตอก็ขอญาหายขอเตอน่ะขอสัตว์สิบเอ็ดตัวจวดหายเด้อทนเด้อกูยึดปอสัตว์สิบเอ็ดตัวจวดจอก็เนี่ยเนี่ยรอตัวเนี่ยรอรอที่แน่รอหาไปรอรูที่แน่ย่อไอ้ถ้าสามมงเจอเดี๋ยวใช้ปอบก็ตื่นเลยไอ้ก็มันจอตัวเนี่ยนะตัวเนี่ยนะเขาตื่นเลยไอ้ก็รอไอ้เราจีสามมงก็จอเจวีเดียละละมันเทียยับพอต่อเตะวีเราตึงกาเรารู้เจก็ซื้อหลอดก็มันตุ้นตู้จอไอ้มีอยู่ตื้อจอจอตาไอ้เราจีสามมงเรารู้นั่งจอเจไอ้ทอกก็รอก็เสียเงี้ยตู้รอก็ชี้จอดรอไอ้หลอนทอนละย้อไอ้รู้เลยแล้วซาซาก่อนแล้วมั่วสีย้อตอนตรงหัวเป๋มึงก็เรียกว่าเต้ว่าด้าว่าจอดรัวซื้อมึงตัดเรียกตัดเต้นชันชัยด้านชัยจ่อไอ้ทอกมั่วสีมึงเก่าไอ้ชีซาก่อนรุ่นหนึ่งเปียกเทปปัวไอ้ชันชัยจ่ามึงก็นั่งตัดเต้ละอยู่โต๊ะสีมีอยู่ชีโต๊ะสีไอ้ก้อนเนี่ยเนี่ยรอเท่านี้เนี่ยยาวอ่ะอันนี้เนี่ยเดี๋ยวตัวหายตัวน่ะเอ็นเดย์มันน้อยก็จึงตัวปลอดโตยี่สิบสิบเป็ดตัวจ้วก็ย่อหายจะใช้เป็ดจนหุ่นดันเตอโอ้ยายเยอะยายเยอะปากกัดจมูกหงอยู่เป็ดมุกกัดด้วยจอเลยเนาะสงเจมัวเนาะมุกกัดในหลงโก้จอเลยเนาะไอ้ก็ตัวมุดฐานเนาะเลยจะตู้อยู่ทุกห้องก็ถามมันจีเรากู้จะโฉนเดทเนาะไอ้ปุ่มจังล่ะไอ้ตู้มั่วหมดน้องเลยเนี่ยหายรอหายเดือดขจังซะแน่ตู้เชียร์หลับตัวละเอียดเหลียก็แน่ยาหลับตัวละเอียดเหลียก็แล้วยาเตี้ยก็เขียนเลยก็เนี่ยเนี่ยนี่ยาจะรองได้เชียร์สาวสิบเป็ดตัวจ้วนนั่นนู่นโป้หนูจีรีมันก็ถาซื้อไอ้ก็ตัวเนี่ยนั่นจีตองจงนะเจก็ตัวหายยากระจายเท่าละมาแต่เชียร์ก็เนี่ยเนี่ยนั่นตู้ตองจงนั่นโดนรถจ่วยสาวสิบเป็ดตัวจ้วนนั่นเทียตัวถานะเจก็เราจะก็ฉีดฉีดเชื้อละทอชิตเตอร์แล้วก็เนียนเนียนนะทอชิตเตอร์แล้วก็เนียนเนียนนะเจก็เนียนเนียนนะมาตัวหายโดยสาวสิบเอ็ดตัวช่วยแต่ทอมก็จะวิดีโอเชียกูเนี่ยทอมอึมเปล่าปอกุญจตาละทอมเชียน่าสิเจยัวลีละวะยาเย่วันหนึ่งย้อนนะไอ้ยาก้อนยากก็นะฮะแต่สิก็มันจัวละเดี๋ยงี้ชกขี้ชกอันเจน่ะอยู่ขัดเตือนสิยตมรัวน่ะรัวโตนี่สาวสิบเอ็ดตัวช่วยเนี่ยหลอนจนจนนอเราปวนหนองให้รอเที่ยงยอดยังคือที่มุ่งยานนะชิมว่าตัวตัวนี้ตายโฉลี่มันนึ่งเปล่าก่อนนี้จะได้ตัวทอกูซะก็อุตส่าห์นอนไปอ่ะว้าวนอนไปเป็ดก็มันก็หายได้เยอะเลยมันก็ชัวส่วนหัวจวนก็เจ้าเลยคนหนึ่งย้อนอ่ะตื่นเตื่อก็เลยก็เลยก็จะหายก็เหนียนรอเที่ยงก็เหนียนเหนียนตาเงือเงือมันก็หายแน่เจียน่าจะตู้ก็ตู้จวนน่าจะแล้วน้อเลยน่าก็เติร์ดโน้นโน้จวนเลยน่าจะเสือกูน้อแล้วกูยังมันก็หายเตียเนี่ยไอ้วันนั้นย่อนี่เจียเตี้ยเป็นย่อไปหลานมันกันปนเหนียนเตี้ยมันก็รุ่นนั่งชัวน่าก็ปนเหนียนนี่ตู้ต้นตรงโน้นโน้จวนจะหายอันตรายก็จะหายก็ปนเหนียนเงือมันก่อนตรงโน้นโน้จวนแน่ไปปอแน่จะตู้อยู่ทุกฐานแน่อย่าสาวสิบเป็ดตู้จวนนั่นหนูปอนะหายดีแน่ไอ้ผมหมดจังเลยหนูก็ตัวปนเหนียววันเต้ขอก็ตัวฟงลัวนะก็ตัวเฉกก็ลุกพาตะก้าปังกระจำหมดดอกหายก็เฉกก็ลุกพาตะก้าแต่จบไปเฉยได้สัตว์สุดไปตัวจั่วตัวจากก็เท่านั้นเลยก็เสริมรัวตัวเงี้ยเราก็เงี้ยมาเลยอ๋อกวักเขียดทุ่งเปล่าวันเดียเต้นนั่นเท่ามันก็ยังหมดจอเลยอ๋อก็ยังปืนจะโจรอเลยก็ปอนดูอีเยอะว่าเงี้ยเจอวันไหนบ้านองไหนบ้านโอชิเชิงตันทอไอ้ยายยี่อยู่ทีอยู่ด้านเนี่ยพ่อแม่วัวตัวอยู่ป้องใจป้องหมวยไอ้อยู่เฉยมันรัวรัวเต้นนะอู้ถอดเต้นโลเยอะตีตัวอยู่ปั๊บพ่อแม่นะเยอะวันนั้นย้อไอ้ก็อยู่คืออยู่ทับพ่อแม่มึงตัวปฏิเตจิตตัวอยู่เนี่ยพ่อแม่ท้อไอ้พ่อแม่ท้อเต้นตัวโน้นโน้นโดยช่วยแล้วเต้นโลอยู่